కూడా శివుకి బుద్ధుల్దాం సార్ ఫోన్ చేసి. హలో హలో ఎవరు? చెప్పండి. ఏం బిజినెస్ సార్? ఉన్నత 2 లక్షలు సంపాదించా? ఎట్లా సార్ అది? ఖాళీగానే ఉన్నాము సార్ మేము. మేము మా అవన్యాలను అడిగి ఫోన్ చేస్తానండి. ఫోన్ చేస్తే అప్పుడు డిస్కస్ చేద్దాం. బిజినెస్ అంత బాగుంటుందా సార్? సరే అండి, మా వాళ్ళని అడిగి ఫోన్ చేస్తా. సరే అండి, సాయంత్రం కాల్ చేస్తాను. అమ్మ వీడు ఎవడో ఫోన్ చేసి లక్షలు సంపాదిద్దామని కొడుకులు ఎడగాలిపోయినరు. ఫోన్ చేస్తా గత్తరదాలుగా అందరూ పోయినరు. రమేష్ ఏమన్నారా? అరే వీడు ఎవడో ఫోన్ చేసి అమ్మ నెలకు లక్షలు సంపాదిద్దామని మళ్ళీ ఎట్లా చేద్దాం? అవి అట్లానే మన వాళ్ళు అందరూ తోలుకొని మన అడ్డకాడికి రా. వాడు సత్తిగాడు ఓడి ఉన్నాడు కదా, మన తోలుకొని రా ఇడికి. మాట్లాడదాం వాడు ఎవడో మళ్ళా. సరే రాజు ఫోన్ చేసి ఎందుకు ఏం ఆడిపోయింది అని చేస్తూ పోయింది బర్రె ఇంతవరకు దొరుకుతలేదు. దేలాడు సస్తి ఆడిపోయింది. ఏమి ఎక్కడ పోయిందో దాన్ని నువ్వు ఉన్న ఒక్కటి పెట్టుకుంటే కన్ను ఉరి పెడుతుంది. ఆడుకోండి రా నువ్వు. నేను బాయికి ఆడుకోండి రా. ఏంటికే? పైప్ లైన్ నీళ్ళు కడదాని పోతే పైప్ లైన్ దిగిపోయా. నేనే తోలుకొస్తే ఏమన్నా బర్రె తోడుకోతే ఆడ కలిసేడు. ఎవడో ఫోన్ చేసి కొడుకు నెలకు లక్షలు సంపాదిద్దామని ఫోన్ చేసిండ్రా. వాడు ఎవడది? ఏం శ్రీశైలంగా దోస్తు సురేష్ గారు అంట. వాడు ఫోన్ చేసి నెలకు లక్షలు సంపాదిద్దామని మా పైసలు వచ్చి కట్టించుకుంటాను. మళ్ళీ మా వాళ్ళకి ఫోన్ చేసి డిస్కషన్ చేస్తానని చెప్తున్నాను. పెట్టిర్రా ఎవరు ఉట్టి మాడలని వాడు నెలకు లక్ష మనకు 50,000 అన్నారా? వాడు అట్లా ఎప్పిండివే చెప్తే సాయంత్రం మా వాళ్ళు నువ్వు కల్పించుకొని మాట్లాడదామని చెప్తే ఫోన్ చేస్తా అండి. పైసలు ఇంకా ఏడాది తెచ్చి కట్టాలి బే. మనకి ఎవరు ఇస్తారా? ఊరా పని పడలే ఊళ్ళు ఎదురు కొడుకులు అయితే నీ భార్య అమ్ముదాం బే. నీ భార్య ఏం కడదాం? అది పోయింది కదా. దేవుడు ఆడుకోద్దాం. నేను వస్తా. దొరుకుతుంది నువ్వు ఎన్న నుంచి దేవుడికి ఫోన్ చేయి. ఆ సార్కు మాట్లాడదాం. మళ్ళా చేస్తాను. మాట్లాడు. ఎత్తింది సార్. హలో, మీరు పైసలు బిజినెస్ అన్నదంటే ఏదన్నా ఏం సార్ అది? మేము 4 ఉంటాం సార్. కూర్చున్న కాడ లచ్చలు ఎట్లా ఇస్తారు సార్ మీరు? ఏం బిజినెస్ ఇంతే అది? ఎన్ని కట్టాలి మళ్ళా? ఎన్ని దుడ్లు కట్టాలి? యాభై వేలు అంటే కష్టమవుతుంది. మళ్ళీ కొంచెం అన్న తగ్గిస్తే కడతాం. ఒక 30,000 అయితే కడతాం చూడండి. లేకపోతే లేదు. ఇంకా మీ జాబ్ వద్దు, మీరు వద్దు. లేదు 30 అయితే కడతాం, లేకుంటే లేదు. ఇంకేం వద్దు, మాకు జాబ్ వద్దు.
ఇంకా ఏమవుతుంది మీ జాబ్ మీతో పెట్టుకోండి. ఇంకా 30 అయితే కడతాం, లేకుంటే లేస్తాను. ఇంకా సరే మేము ఫోన్ చేస్తాం సాయంత్రం పైసలు గిట్ట అరేంజ్మెంట్ చేసుకొని. సరే అరే 30,000 మాట్లాడుకురా. అరే రాజు సత్తిగాడు మనగాడు రా, 30,000 మాట్లాడాడు. సత్తి గ్రేట్ రా సత్తి నువ్వు. రేపు పైసలు లేవాల్సి ఏమో మా అయ్యని అడుగుతా. ఏ నడుతావు మళ్ళీ నీ మీద తెస్తావురా? నేను బండి కందుకని పెట్టుకున్నారా, దాన్ని తీసుకొని వస్తా. కంతెంటే కడతావురా? ఇది వచ్చేదాన్ని కడతారా? సరే పట్రా, నేను ఇంక మా నాయన నడితే ఈ అన్న చేస్తా. ఇంట్లోకి తీసుకొస్తా, కంది పైసలు ఉన్నాయి. మీరు రాక ఇంట్లోకి వస్తా, మన తిడతాడు. తొందర రాజు. అరే సతీ, మా ఇద్దరు వచ్చినాయి కదరా, మళ్ళీ నీవి డబ్బులు. నేను ఆయన వచ్చిన తర్వాత ఆయనకు డైరెక్ట్ అకౌంట్ పెట్టేస్తా. ఫోన్ చేద్దాం ఆయనకి. చెయ్యి మళ్ళీ ఇంకేం రేట్ ఏంది? రాజు పైసలు అయితే అన్ని ఇప్పించినావు. ఏం చేస్తావు ఏమో. అరే ఆయనతో మాట్లాడదాం, ఆయన వస్తారు కదా ఇక్కడికి. హలో ఏమంటారు? హలో నా అమౌంట్ రెడీ అయినాయి, మీరు వచ్చేస్తే అమౌంట్ ఇచ్చేస్తాం. మరి అదేదో మాట్లాడు, వచ్చిన తర్వాత కాల్ చేయ. సతీ అట్లో ఇట్లో చేసి పైసలు తీసుకొచ్చినాం రా భయ్. ఆ సార్కి ఏదో ఫోన్ చేసి రమ్మని చెప్పు మన తోట దగ్గరికి. చెయ్యిగా ఏం చేస్తాం. హలో హలో సార్, మీరు సాయంత్రం ఫోన్ చేస్తామన్నాం కదా, ఇట్లా జాబ్ కోసం అమౌంట్ ఇస్తామని. అదే ఇక్కడ మేము వై దగ్గర తోట ఉంది, ఆ తోట కాడికి రండి, ఇక్కడ నేను ఇచ్చేస్తాం, అందరం ఇన్ని ఉన్నాం. సరే సార్, ఇంతే సార్, 10 నిమిషాలు. ఓకే సార్. సరే ఫోన్ చేస్తాను, ఇంకా వస్తున్నా అంట, పైసలు కట్టి తర్వాత ఇంకా ఎల్లుండి నుంచి ఇంకా డ్యూటీకి పోదాం. సరే పట్టు. మళ్ళీ పైసలు కట్టాక దవా చేసుకున్నారు సత్తి రాజు. సరే పట్టు. సరే పట్టు. ఇప్పుడు అయిపోయినాక పోదాం.
మీది మొత్తం అమౌంట్ ఇస్తారు కదా, అవన్నీ తీసుకుపోయి నేను ఇన్వెస్ట్మెంట్ చేస్తా. ఆ ఇన్వెస్ట్మెంట్ అయినాక మీ అమౌంట్ మీ అకౌంట్ల పేరు మీదకి డిపాజిట్ చేపిస్తా. ఎవ్రీ మంత్ మీ అకౌంట్లో మనీ పడతాయి. మేము ఏంటంటే మా బ్లాక్ మనీ మొత్తం వైట్ మనీ వేసుకోనికే ఇవన్నీ చేస్తున్నట్లు. మీకు ఉట్టి ఉండి దిల్ ఖుషిగా మనీ మొత్తం వస్తుంటాయి. మీకు ఫికరే లేదు. మీరు ఇప్పుడు 30,000 ఇస్తున్నారు కదా, అవి మీరు విత్ ఇన్ 1 monthలో 3 ఇంతలు ఎక్కువ, 3 ఇంతలు అంటే సంవత్సరానికి నెలకి 90,000. ఈ విధంగా మీరు ఇష్టం వచ్చినందుకు సంపాదించుకోవచ్చు. మీరు మీ ఊర్లోనే కోటీశ్వర్లు అవుతారు. నన్ను ఈ తోట కాడ ఇప్పిస్తున్నారు కదా, ఒక్క తోట ఉన్న మీకు 4 తోటలు అవుతాయి రేపన్నాడు. నన్ను నమ్మి ఇది ఒక్కసారి మీరు వస్తున్నందుకు నేను మీకు న్యాయం చేస్తా. సరేనా? మీరు మనీ ఇస్తే నేను వెళ్ళిపోతాను. ఇంకా మీకు ఏం డౌట్ ఉన్నా నేను ఫోన్ చేస్తున్నా. హైదరాబాద్ బ్రాంచ్ ఉంటుంది, అక్కడికి రండి, కలుద్దాం. ఎక్కడ హైదరాబాద్లో? హైదరాబాద్లో నేను అడ్రస్ చెప్తాను మీకు. 90,000 బాగా కష్టపడి తీసుకొని ఇస్తాం. ఏం చేస్తావు లాస్ట్? మీ కష్టం ఎక్కడ పోదు. మీరు 90,000 ఇస్తున్నారు అంటే 90,000కి మీరు లక్షలు సంపాదిస్తారు. ఇప్పుడు నాకు చూడు, నాకంటే ఒక కారు ఉంది, నాది నాకుంది. నేను మీలాగా ఫస్ట్ 30,000 ఇన్వెస్ట్మెంట్ చేసిన. ఇప్పుడు నేనే మీకు 90,000కి ఏం పిక్కర్ పడకండి. మీ పైసలు ఎక్కడ పోవు, దిల్ ఖుషిగా ఉంటారు. ఓకేనా? కలుద్దాం మరి. రైట్ రైట్ బ్రో, థ్యాంక్స్. రోజుకి ఇట్లాంటి బకరాలు రోజుకి 3 దొరికితే నా పంట పండినట్లే. రాజు, మన కష్టాలని నిలిపోయినాయి. ఇక నెక్స్ట్ రోజు నుంచి ఇంకా మనం ఫుల్ డిచ్చు, మనకు ఫుల్ పైసలు, ఇంక అంతే. కథ వేరే ఉంటుంది. రాజు, పైసలు కట్టిస్తుంది, బిజినెస్ అంటివి, లక్షలు వస్తావంటివి, ఏమైనా ఇక్కడ పోయాను పైసలు రూపాయి రాకపోయి అకౌంట్లో పడతాయినా కదా, ఆయనకు ఫోన్ చేస్తా. నేను దినాలను చూసుకుంటే ఉన్నా అకౌంట్లో పడతలేదు. ఫోన్ చేస్తా, చెయ్యి. ఫోన్ చేస్తా. అన్న ఏమైనా పైసలు అకౌంట్లో పడిపోయి నెల 2 నెలలు వేస్తా అంటే ఏమైనా పోతుంది. అరే ఫోన్ కలుస్తలేదు కదా, కలుస్తలేదు. నమ్మినందుకు నాకు ఈ పరిస్థితి వచ్చింది. వాడిని నమ్మకుండా నా పని నేను చేసుకొని మా ఊకొని ఉంటే నా బతికే బతుకుంది. అనవసరంగా వాడిని నమ్మి పైసలలో ఒక వేస్ట్ అయిపోయాయి. వాడిని నమ్మి అన్నేలంగా మోసపోతుంది. మొత్తం పైసలలో వానికి వెళ్తా, అప్పటి నుంచి చేసుకున్న పైసలలో మిగులుతుంది. వాడిని వీడిని నమ్ముకొని 30-40 వేలు ఇస్తే పైసలు, ఓడెక్కడ వేయనో ఈడెక్కడ వేయనో, పైసలలో ఊకే వేస్ట్ చేస్తే వేస్ట్ చేయకుండా ఈ పని చేసుకుని నడుస్తుండే అప్పుడప్పుడు.
పైసలల్లా వేస్ట్ అయిపోయా. ఎవరు నమ్మొద్దు ఇప్పుడు, పట్నం వాడికి ఇట్లా ఎవరు నమ్మొద్దు. మన పని ఏదో మనం చేసుకోవాలి.